안녕하세요. 욱TV 욱스 챌린지 벌써 몇 일차게요? 10일차입니다. 여러분의 응원과 성원에 힘입어서 10일차 찍습니다. 감사합니다. 자, 바로 우리 스무기 시작해볼까요? 네, 시작하도록 하겠습니다. 자, 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 이 10개의 늪이 예, 여러분 쉽지 않습니다. 예, 다들 10개 하면 힘드신가요? 예, 그래요. 저는 개인적으로 10개가 제일 빡센 것 같아요. 자, 바로 가겠습니다. 자, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요. 알겠죠, 여러분? 자, 바로 갑니다. 댓글에 알람 설정까지, 댓글에 알람 설정까지, 댓글에 알람 설정까지, 구독, 좋아요, 댓글에 알람 설정까지 부탁드리겠습니다. 네, 여러분 감사합니다. 여러분 덕분에 지금 10일차 찍고 있는데요. 이제 20일 남았습니다. 끝까지 화이팅 하겠습니다. 그리고 저희 욱스 챌린지의 컨텐츠 자체가 이렇게 댓글과 시청자들과 소통하는 게 목적이기 때문에 여러분 댓글 꼭 남겨주시길 바랄게요. 감사합니다. 사랑해요.